އައްސަލާމު ޢަލައިކުމް. ހިރިޔާ ސްކޫލްގެ ތެރެއިން 2022 އަދި 2023 ވަނަ އަހަރުގެ ހިރިޔާ ސްކޫލްގެ އިނާމްދިނުމުގެ ޖަލްސާއިން އަޅުގަނޑު މި ބައްދަލުކޮށްލީ. ފާހަގަކޮށްލާނެ ވަރަށް ގިނަ އަދަދެއްގެ ކުދިން މި ފަންކްޝަންގަ ބައިވެރިވާ ވަރަށް ގިނަ އެވޯޑްތަކެއް ވެސް ވަނީ ހާސިލްކޮށްފަ. މީގެ ތެރޭގަ ބެސްޓް އޯލް ރައުންޑް ޑިސްޓިންޝަން، ހައި ޑިސްޓިންޝަން، ބައިވަރު ބައިވަރު އެވޯޑްސްތައް ވަނީ ހާސިލްކޮށް. މި ހަމަ އުފަލާއެކު ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. މިހާ ހިސާބުން މި ގެނެސްދެނީ މި ޖަލްސާގެ ސްޕެޝަލް ގެސްޓްގެ ވާހަކަފުޅު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ވަރަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. ސްކޫލްގެ ޕްރިންސިޕަލް، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ އިސްވެރިން، ޑެޕިއުޓީ މިނިސްޓަރުން، ހިންގުންތެރިން، އަދި އެހެނިހެން ސްކޫލްތަކުގެ ވެރިން، މި ސްކޫލްގެ ހިންގުންތެރި ޑެޕިއުޓީ ޕްރިންސިޕަލުން، މެނޭޖްމަންޓް، އަދި ލޯބިވާ ދަރިވަރުންނާ ބެލެނިވެރިންނާ އަދި ދުރާ ގާތުން މި ޙަފްލާ އަޑުއައްސަވާ އަދި ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތައް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރޭގެ ޖަލްސާއަށް އަޅުގަނޑަށް ދަޢުވަތު ލިބުނީމަ، އަޅުގަނޑު މެޑަމްއާ ސުވާލެއް ކޮށްލި، ދެއްވަން ބޭނުންފުޅުވާ ވަކި ޚާއްޞަ މެސެޖެއް އެބައޮތްތޯ؟ ވިދާޅުވީ ނެތޭ. ދަރިވަރުންނާ ބެލެނިވެރިންނާ ތިއްބަވާނީ، އެހެންމަ އެކުދިންނަށް ބޭނުން ހިފޭ ކަހަލަ ވާހަކައެއް ދައްކާލީމަ ރަނގަޅުވާނެޔޭ. ދެން އަޅުގަނޑު ހިތަށް އަރާފި ކޮން ދިމާޔަކަށްބާވައޭ އަޅުގަނޑުގެ ވާހަކަތައް އަމާޒު ކުރާނީ. ބައެއްފަހަރަށް މިކަހަލަ ޕޯޑިއަމްތަކަށް އައިސް ހުއްޓޭއިރު، ޝަރަފްވެރި މެހެމާނަކަށް ވަޑައިގަންނަވާ ބޭފުޅާޔަށް ވަރަށް ބޮޑެތި ލަނޑުތައް ލިބޭ. އެއީ އެބޭފުޅާ ތައްޔާރުވެ ދައްކަވަން ބޭނުންފުޅުވާ ވާހަކަތައް ނޯޓް ކުރައްވައިގެން ގަނޑެއްގަ ތައްޔާރުވެ، ގޭގަ ޕްރެކްޓިސް ކޮށްގެން މިތަނަށް ވަޑައިގަންނަވާ ތަނުން ކުރިން ޕްރިންސިޕަލް އެ ވާހަކަ ދައްކަވާފާނެ. ސްކޫލްގެ މެނޭޖްމަންޓުން އެހެން ބޭފުޅަކު އެ ވާހަކަ ދައްކަވާފާނެ. ދަރިވަރަކު އެ ވާހަކަ ދައްކަވާފާނެ. މިރޭ އަޅުގަނޑު މި ލަނޑުން ސަލާމަތްވެއްޖެ. އަޅުގަނޑު ހިތަށް އެރީ މި ކާޑު އަޅުގަނޑަށް ލިބުނީމާ، އަޅުގަނޑުގެ އަމާޒުވެސް ބަހައްޓާނީ މި ސާމަރާ ދޫންޏާ ބެހޭ ގޮތުންނޭ. ހިތަށް އަރާފި، ހިތަށް އަރާފި. ސާމަރާ ދޫނީގެ ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ މިރެއަކުއެއް. ދެން ހަވަނަ ހިއްސު ބުނީ ކަންނޭނގެ މިރޭ ބޮޑު ޕްރެޒެންޓޭޝަނެއްގައި ދައްކާނެޔޭ، މެޑަމް ވެސް އެ ވާހަކަ ދައްކަވާނެޔޭ، އަޝްރަފް ކޮންމެސް އެހެން ދިމާޔަކަށް ދަމާ ހިނގާށޭ. ދެން އަޅުގަނޑު ކުޑަކޮށް އިންޓަނެޓް ހާވާލި. ހާވާލިއިރުގަ އަޅުގަނޑު އަޅާގަތީ 1770ގެ އަހަރުތަކުގެ ވަރަށް ވަރުގަދަ އިނގިރޭސި ޅެންވެރިއެއްގެ ބުނުމެއް، ވިލިއަމް ވަޑްސްވަރތް. އޭނަ ވިދާޅުވަނީ، "Come forth into the light of things, let nature be your teacher. Let nature be your teacher." ކޮބާބާ ގުދުރަތުން އަހަރުމެން ފިލާވަޅު ލިބިގަންނަންވީ ކޮންކޮން ކަންތައްތަކަކުން ބާ؟ 18 ވަނަ ގަރުނުގެ ޅެންވެރިޔަކު އެވާހަކަ ވިދާޅުވިއިރު، މިއަދު މި ސްކޫލްގެ މި މާހައުލްގެ ތެރޭގަ މި ދެކެވެނީ އެ ވާހަކަ. ނޭޗާއިން އަޅުންމެން އިބްރަތް ލިބިގަނެ، ގުދުރަތީ މަންޒަރުތަކުން، ގުދުރަތީ އުފެއްދުންތަކުން އަޅުންމެން އިބްރަތް ލިބިގަނެ، އޭގެ މައްޗަށް ބިނާކޮށް ދަރިވަރުން ތަމްރީނު ކުރާނެ ގޮތްތަކުގެ ވާހަކަތަކެއް މިއަދު މި ދެކެވެނީ. އެއާ ގުޅުވާފަ ރީތި ދޫންޏެއް ރަނގަޅު ވަރަށް ފަސޭހަވާނެ. ކަލަ ކޯޑު މިހާރު އޮންނާނެ ކުރީބައިގަ ބުނެފަތާ. ދެން މިފަހަރު މިއޮތީ ކަލާގެ ވެސް އެއްކަލަ ބޮޑު ސޭލްއެއް ދެއްތޯ، ސެލްއަށް ހަމަ. އެހެންވީމަ އަޅުގަނޑަށް ވެސް ވަރަށް ފަސޭހަވި. ގޭގަ ހުރި ޓައިތައް ބަލާލިއިރު ވަރަށް ފަސޭހަ މި ކުލަޔާ ވެސް ދިމާވެއްޖެ. ކޮންމެއަކަސް އުޅެބަލަ، ނޭޗާގެ މި ވާހަކަ، ގުދުރަތީ މި ވާހަކަ އަޅުގަނޑުމެން ތަންކޮޅެއް ފުންކޮށް މިރޭ ދައްކާލަމާ. އެކަން މާ ދިގެއް ނުކުރާނަން. ދުނިޔޭގެ އެންމެ ވަރުގަދަ އެއް ފިލޯސަފަރު އަދި ޅެންވެރިޔާ އަދި ސިޔާސީ މުފައްކިރު މި ސަރަހައްދުގެ ވެސް ޑޮކްޓަރ އައްލާމާ އިޤްބާލް. ޑޮކްޓަރ އައްލާމާ އިޤްބާލްގެ ޅެންތަކުގެ އެބޭފުޅާ ބޭނުންފުޅު ކުރައްވާނެ ތަޚައްލުސެއް. ތަޚައްލުސަކީ ޅެންވެރިން އެބޭފުޅުންގެ ޚާއްޞަ އައިޑޮލޮޖީއެއްގެ ގޮތުގަ ބޭނުންފުޅު ކުރައްވާ ލަފްޒެއް. އެހެންމަ މި ތަޚައްލުސްގެ ގޮތުގަ ޑޮކްޓަރ އައްލާމާ އިޤްބާލް ބޭނުންފުޅު ކުރައްވަނީ ޝާހީން ކިޔާ ލަފްޒެއް. ކޮބާބާ ޝާހީންނަކީ؟ ޝާހީންނަކީ ދިވެހިން މިކިޔާ ބާޒް ނުވަތަ އީގަލް. އަނެއްކާވެސް ޤުދުރަތާ އަޅުގަނޑު މި ގުޅުވަނީ، ނޭޗާއާ މި ގުޅުވަނީ. ކީއްވެގެން ހެއްޔޭ 9 ނޮވެމްބަރު 1887ގަ ސިޔާލްކޯޓަށް އުފަންވެ ވަޑައިގެންނެވި ޑޮކްޓަރ އައްލާމާ އިޤްބާލް އެބޭފުޅާގެ ޚާއްޞަ ޝަޚްޞިއްޔަތެއްގެ ގޮތުގަ ޝާހީން މި ބޭނުންކުރަނީ، ބާޒެއް މި ބޭނުންކުރައްވަނީ؟ މިއަދު އެއާ ދޭތެރޭގަ ކުޑަކޮށް ވިސްނާލަމާތޯ. ކާމިޔާބު ދަރިވަރަކަށް ވާން، ކާމިޔާބު އިންސާނަކަށް ވާން، ކާމިޔާބު ދިރުންހުރި ޝަޚްޞިއްޔަތަކަށް ވާން ބޭނުންކަމުގަ ވަނީނަމަ، މި ޝާހީންގެ ކިބާގަ ނުވަތަ މި އީގަލްގަ، މި ބާޒްގަ މިހުރި ސިފަތަކާ ދޭތެރޭގަ ކުޑަކޮށް ވިސްނާލަން އެބަ ޖެހޭ. ފުރަތަމަ ކަމަކީ، ކޮންމެ އިންސާނަކީ ވެސް އެމީހެއްގެ ހަޔާތުގަ އަބަދު ކާމިޔާބާ ކުރިމަތިލާން ޖެހޭނެ މީހެއް ނޫން. ބައެއް ދަނޑިވަޅުތަކުގަ ދަތި އުނދަގޫ ހާލަތްތައް ކުރިމަތިވާނެ. ނާކާމިޔާބާ ކުރިމަތިވާނެ. ހިތްދަތި ވަގުތުތައް އަންނާނެ. މިފަދަ ކޮންމެ ދަނޑިވަޅެއްގަ ތިމާ އިބްރަތް ލިބިގަންނަން ޖެހޭ އެއް ދިރުންހުރި ފުރާނަ މި ދެންނެވި ބާޒަކީ. ކޮންގޮތަކަށްތޯ؟ ބުނެވޭ ގޮތުގަ ވެއްޖިއްޔާ، އަޅުގަނޑަކީ އެއްގޮތަކަށް ވެސް ދޫނި ސޫފާސޫފި ދިރާސާ ކުރާ މީހެއް ނޫން. އަޅުގަނޑު ވެސް ކުޑަކޮށް މި މައުލޫމާތުތައް އެއްކޮށްލި އިރުގަ ބުނެވޭ ގޮތުގަ ވެއްޖިއްޔާ، ބާޒް އޭގެ 40 އަހަރު ވޭތުކުރީމާ، އޭގެ ތުނބުން ޝިކާރަކޮށްގެން ކާން މި ބޭނުން ކުރާ ކުޅަދާނަކަން އޭގެ ތުނބުން ގެއްލިގެން ދޭ، ނުވަތަ ތުންގަނޑުން ގެއްލިގެން ދޭ. އެ ބަޅުވެ އެ ދުވަސްވެގެން އެ އަނަރޫފަވާ ހިސާބަށް ދޭ. އޭގެ ވަކިތައް ވެސް އެ ހިސާބަށް ދޭ. ނަތީޖާއަކަށް ވަނީ ދެކަމެއް އެއާ ކުރިމަތިލާން މި ޖެހެނީ. އެއްކަމަކީ އެ މާޔޫސްކަންމަތީގަ އޭނާ މަރު ގަބޫލުކުރުން، ޝިކާރައެއް ނުކުރެވޭނެ، ކާބޯއެއްޗެއް ނުލިބޭނެ. އަނެއްގޮތަކީ ފަރުބަދަތަކުގެ މައްޗަށް ގޮސް ހަރު ހިލާގަ އޭގެ ތުންގަނޑު މިހެން ތަޅާ، ތަޅާ، ތަޅާ ގޮސް އެ ތުން ހަލާކުވެ ދަންދެން، ލުހިގެން ދަންދެން އެކަން ކުރުން. އަލުން ތުނބެއް ފަޅާނެ އޭރު، ނުވަތަ ތުންގަނޑެއް ފަޅާނެ. އޭގެ ވަކިތައް އެ ގާތަކުގަ ވަކި އަޅާގެން ދުއްވާލީމަ އާ ނިޔަފަތި ފަޅާނެ. ނަތީޖާޔަކީ އިތުރު 30 އަހަރު އެޔަށް ޝިކާރަކޮށްގެން ކާގެން ބޮއެގެން ދިރިއުޅެވޭނެ ކަމަށް ބުނާ ބުނުން. ތިޔަ ކުދިން މީން ދަސްކުރަންވީ ކޯއްޗެއްތޯ؟ މީން ދަސްކުރަންވީ ތިމާޔަށް ދަތި އުނދަގޫ ވަގުތު އަންނާނެ، މައިންބަފައިންނަށް ދަތި ހާލަތްތައް ކުރިމަތިވާނެ، ގައުމުގެ ކަންތައްތަކުގެ ތެރެއަށްވެސް ތަފާތު އެކި ކަހަލަ ހާލަތްތައް މެދުވެރިވެ، ތިމާޔަށް އެއިން އުނދަގޫތަކާ ކުރިމަތިވާނެ. އެހެން ނަމަވެސް، މިއިން ކޮންމެ އުނދަގޫ ދަނޑިވަޅެއްގަ އެއްގޮތަކީ ތިމާ މާޔޫސްކަންމަތީގަ ކަނަށް ކުރިމަތިލާގެން ގޮނޑިއެއް އަޅާގެން އިށީނުން، އަނެއްގޮތަކީ އެއާ ކުރިމަތިލާގެން ކުރިއަށްދާން މަސައްކަތްކުރުން. އަޅުގަނޑުމެންގެ ކޮވިޑުގެ ހާލަތުގަ އަޅުގަނޑުމެންގެ ޓީޗަރުންނާ، ސްކޫލްތަކުގެ ވެރިންނާ، ސަރުކާރުގެ ވެރިންނާ، ތިޔަ ބެލެނިވެރިންނާ، ތިޔަ ލޯބިވާ ދަރިވަރުން ދެއްކީ އެ ނަމޫނާ. އަޅުގަނޑުމެން ހިތްވަރު ކުރީ. އަޅުގަނޑުމެން މަސައްކަތް ކުރީ. ކްލާހަށް ނާދެވުނީ ގޭގަ ތިބީ. ގޭގަ ތިބެގެން ފޫހިވީމަ، އިންޓަރނެޓް ބޭނުން ކުރެވޭނެ ގޮތްތައް މެދުވެރިވެފަ ހުރީމަ، އަޅުގަނޑުމެން އޭގެ ޒަރީއާއިން ކުރިއަށް ދިޔައީ. ނަތީޖާއަކީ މިއަދު އަޅުގަނޑުމެން މިދެކޭ ދުވަސް. އެހެންވީމަ، ޤުދުރަތުގެ ކޮންމެ ދިރުމެއް އަޅުގަނޑުމެންނަށް ފިލާވަޅެއް އެބަދޭ. މީ ފުރަތަމަ ފިލާވަޅު. ދެން އަޅުގަނޑުމެން ބަލާލަމާ އުޅޭތޯ، މިކަހަލަ ހާލަތްތަކުގަ ދުނިޔޭގަ ކާމިޔާބު ހޯދާފަ ހުރި ބައެއް ޝަޚްޞިއްޔަތުތައް. 11 ފެބްރުއަރީ 1847ގަ ތޯމަސް އެޑިސަން ކިޔާ މީހެއްގެ ވާހަކަ ދަންނާނެ. ވަރަށް މަޝްހޫރު އީޖާދީ މުފައްކިރެއް. ބުނެވޭ ގޮތުގަ، އަނެއްކާވެސް ހަމަ ބުނެވޭ ގޮތުގަ، އެ އަޅުގަނޑު މީހުންނާ އެއްކޮށް ނޫޅޭތީ ކަށަވަރުކަން އަޅުގަނޑަށް ނެތީމަ. ލެބޯޓްރީއެއްގެ ތެރޭގަ 999 ފަހަރު ތަޖުރިބާ ކުރި ކަމަށް ވަނީ މި ދިއްލިފަ މިހިރަ ބޮކި އުފެއްދުމަށް. 999 ފަހަރު ނާކާމިޔާބު. 1000 ވަނަ ފަހަރު ކާމިޔާބުވި. އެހެންވީމަ މިއީ ތިޔަ ދަރިވަރުން ދަސްކުރަންވީ ފިލާވަޅުތައް، ދެނެގަންނަންވީ ފިލާވަޅުތައް. އިނާމު ހޯއްދަވައިފި، އަދި ނިމުނީއެއް ނޫނޭ. އަދި ކިރިޔާ ތިޔަ ތައުލީމީ އޮޅިގަނޑުގެ ފުރަތަމަ އޮޅި ތި ގިރާކުރެވުނީ. އަދި އޮތީ ކޮލެޖް، ޔުނިވަރސިޓީ، މި މަރުހަލާތަކުގަ ދިމާވާނެ ދަތިތައް، އުނދަގޫތައް، ޗެލެންޖަސް ކެރިގެން ކުރިމަތިލާން އެބަޖެހޭ. ތިޔަކުދިންނަށް އެނގޭނެ ދުނިޔޭގެ އޮލިމްޕިކްގަ އެންމެ ގިނަ މެޑެލް ހޯދީ ކާކުކަން. 28 ގޯލްޑް މެޑެލް. މިދައްކަނީ މަދު އެއްޗެއްގެ ވާހަކައެއް ނޫނޭ. 28 ގޯލްޑް މެޑެލް. ފެތުންތެރިއެއް. އޭނަ ބުނާ ގޮތުގަ ވެއްޖިއްޔާ، 24 ގަޑިއިރުގެ ތެރެއިން 18 ގަޑިއިރު ނުވަތަ 16 ގަޑިއިރު އޭނަ ހޭދަކުރަނީ ފަތަން މޫދުގަ ނުވަތަ ސްވިމިން ޕޫލުގަ. އެއީ 30 ޖޫން 1985ގަ އުފަން މައިކަލް ފްލެޕް. ފެލްޕް، ދެން އަޅުގަނޑަކަށް އޭގެ ޕްރޮނައުންސް ރަނގަޅަށް ކުރާކަށް ނޭނގެ، ތިޔަ ކުދިން ނެޓުން ސަރޗް ކޮށްލާތި. 16 ގަޑިއިރު މީހަކު މޫދުގަ އޮންނައިރު ނުވަތަ ފެނުގަ އޮންނައިރު އެމީހާއަށް ވާނެ ވަރު. އަޅުގަނޑުމެން މި އުޅެނީ ކެމިސްޓްރީ ފޮތް ހިފައިގެން ބައިގަޑިއިރު ވާއިރަށް ދިމަ ދިމަ ހިރުވާތީވެ. އަދި ދެން އަޅުގަނޑު ދިވެހިބަހުގެ އެކަޑަމީގެ މީހެއްވީމަ، ދިވެހި ފޮތުގެ ވާހަކަ އަޅުގަނޑު ދައްކަން ވެސް ލަދުގަނެ. ހުރިހާ އިނާމެއް ހިފައިގެން ދިޔައިރު ވެސް ދިވެހިބަހުގެ ޑިސްޓިންކްޝަނެއް ނެތް. އަޅުގަނޑު މިއިނީ ވަރަށް ދެރަވެފަ، މިކަމާ އެބަޖެހޭ ތަންކޮޅެއް ފުންކޮށް ވިސްނަން. އާދެ، މި ދެންނެވި ބާޒްގެ ކެރުންތެރިކަން، ހިތްވަރު އަޅުގަނޑުމެން އަޒުމް އާކުރަމާ ހިނގާ. އެހެން ދޫނިތަކާ ހުރި ދެވަނަ ތަފާތު މި ބާޒްގެ. ގަދަ ތޫފާނާ، ވަޔާ، ވިދުމާ، ގުގުރިޔާ، ވިއްސާރަޔާ، ބޮޑެތި ކޮޅިގަނޑުތައް މީ ޤުދުރަތުގެ ރީތި މިސާލެއް. މިފަދަ ކޮންމެ ދަނޑިވަޅެއްގަ އާދައިގެ ދޫނިތައް އެއްޗީގެ ހާއްޔަށް ވަދެ ރައްކާތެރިކަން ހޯދާނެ. ނުވަތަ ގަސްގަހުގެ ނިވަލަށް ވަދެ އޭގެ ރައްކާތެރިކަން ހޯދާނެ. ނޫނީ ގޭގޭގެ އަސްކަނި ދަށަށް ވަދެ ރައްކާތެރިކަން ހޯދާނެ. ބާޒް މުޅިން ތަފާތު. ބާޒް ގަބޫލުކުރާ ގޮތުގަ ވެއްޖިއްޔާ، އެ ތޫފާނާ ކުރިމަތި ނުލާހާ ހިނދެއްގަ އެކަށް ކާމިޔާބެއް ނުވާނެ. ހާއްޔަށް ވަދެ ފިލާއިރަށް އަންނަ ވައިރޯޅިގަ ހާއްޔާ އެކު އޭތި އޮޔާ ދަނީ، ނުވަތަ ބެހިގެން ދަނީ. ބާޒް ކުރާ ކަމަކީ، އެ ތޫފާން އަންނަ ދިމަޔަށް އެ އުދުހެން ފަށަނީ. އޭގެ ތޫފާނުގެ ބާރު ކެނޑޭ ހިސާބު މައްޗަށް، ވިލާގަނޑުގެ ވެސް މައްޗަށް، ވައިގެ ވެސް މައްޗަށް އޭތި އުދުހިފަ އަރަނީ. ކޮބާ އަޅުގަނޑުމެން ދަސްކުރަންވީ ފިލާވަޅަކީ؟ އަޅުގަނޑުމެން ދަސްކުރަންވީ ފިލާވަޅަކީ، މި އަންނަ ކޮންމެ އުނދަގޫތަކަކުން އަޅުގަނޑުމެން އެބަ ޖެހެޔޭ އެއާ ކުރިމަތިލާން ދަސްކުރަން. އެއަށް ފުރަގަސްދީފަ، އެ ބަލާގަނެފަ، އަޅުގަނޑުމެން ބައެއްފަހަރަށް ވާގޮތެއް ނޫން މީ ހަމަ ހުން އަންނައިރަށް، އެ ވަރަށް ހުން އަތުވެއްޖެ. ދެން ޕެނަޑޯލް ގުޅޭ. ދެން ބާމު ނިއްކުރީގަ އުނގުޅަންވީ. ދެން މަންމާ، ދެން ހަމަ ވަރަށް ހާލު. އަމިއްލައަށް ބަލި ބަލާގަންނަނީ. ނާސްގެން ހުންނަނީ އެ އާދެ، އާދެ ބައްޔަށް. އެމަ އަޅުގަނޑުމެން ނޭޗަރ، ޤުދުރަތުގެ މިހިރަ ރީތި މިސާލުތަކުން ފިލާވަޅު ލިބިގަނެ، މި ބާޒްގެ މިހުރި ކެރުންތެރިކަން އަޅުގަނޑުމެން ހޯދަން އެބަ ޖެހޭ. ވެއްޓޭ ފަހަރު އަންނާނެ. މިއަދު ނާކާމިޔާބުގެ ޑެފިނިޝަން ކުޑަކޮށް ތަފާތުކޮށްލަމާ އުޅެބަލަ. ނާކާމިޔާބަކީ ވެއްޓުމެއް ނޫން. ނާކާމިޔާބަކީ ވެއްޓިފަ ނުތެދުވެވުން. އެހެންވީމަ، ވެއްޓިފަ ތެދުވެވިއްޖެއްޔާ އެއީ ކާމިޔާބެއް. ދުނިޔޭގަ ކިތައް މީހުންތޯ ވެއްޓިފަ ތެދުވީ؟ އެއީނުންތޯ ތަޖުރިބާގެ ހުރި އޭނަގެ ޢިލްމުވެރިކަމަކީ، އޭނަގެ ހުރި ކެރުންތެރިކަމަކީ. އެހެންމަ މިތާ މިތިބަ ކުދިން، ތިޔަ ކުދިން އަދި އުމުރުގެ ވަރަށް ޅަ، ވަރަށް ހަގު، 16، 17، 18 ވަރަކަށް އަހަރުގެ ކުދިން އެއީ. ކޮބާތޯ އަޅުންމެން މިތިބީ މިހާރު 60ހާ ގާތްކޮށްފަ، އަސުރަށްވުރެ އިރު ތިރިވެފަ މިއޮތީ. އެހެންމަ މިހިސާބަށް އިންސާނާ އައިމަ، ދެން ކަންތައްތަކާ ދޭތެރޭގަ ތެޅިގަތުމަށްވުރެ، ތިޔަ އުމުރުގަ ކުއްޖާ، ދަރިވަރު، ބެލެނިވެރިން އެކުދިންނަށް ވިސްނާދީގެން، އެކުދިން ދާންވީ މިސްރާބަށް މަގުފަހިކޮށްދިނުމަކީ އަޅުން ގަބޫލުކުރާ ގޮތުގަ މިއަދު ކުރަން ވެއްޖެ ކަމެއް. އެހެންމަ ޤުދުރަތުގަ މިކަހަލަ ރީތި މިސާލެއް މިތަނުގަ މި ގެނެވުނީ އަޅުން ގަބޫލުކުރާ ގޮތުގަ ތިޔަ ދަރިވަރުންނަށް މެސެޖެއް ދިނުމަށްޓަކާ. އެހެންމަ އަޅުގަނޑު ކުރިން ދެންނެވިންތަ ވާހަކަ ފަށަމުން ވެސް އަޅުން މިރޭ ސަލާމަތް ވެއްޖެ. އެއީ ސާމަރާ ދޫންޏާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަން އައިނަމަ މިރޭ މި ވާހަކައެއް ނޫންކަންނޭނގެ ދެއްކޭނެ. އެހެންމަ ޑޮކްޓަރ އައްލާމާ އިޤްބާލް ޝާހީން ނުވަތަ އެ ބާޒް ޝަޚްޞިއްޔަތެއްގެ ގޮތުގަ އެ ބަލާގަންނަނީ މި ދެންނެވި ތަފާތު ސަބަބުތަކަށްޓަކާ. ތިންވަނަ ސިފަ ދަންނަވާފަ އަޅުން ވާހަކަކޮޅު ނިންމާލާނަން. ތިންވަނަ ސިފަޔަކީ ބާޒް ބައިގަނޑު ހަދާގެން ނުވަތަ ކޯޅި ކޯޅިއަށް ނުވަތަ އެއާ އެކުގަ ނޫދުހޭނެ އެހެން ދޫންޏެއް. އަބަދުވެސް ބާޒް އުދުހޭނީ ބާޒާ އެކުގަ، އޭގެ ނަސްލާ އެކުގަ. އެހެންމަ ތިޔަ ކުދިންގެ ދާއިރާގެ ތެރެއަށް ވަދެވިގެން ނުވާނެ ތިމާ ނުރުހޭ ދަރިވަރަކު، ބައިވެރިޔަކު، އެކުވެރިޔަކު. ތިމާ ޤަބޫލުކުރާ ސިފަތައް ހުރި ބައިވެރިން ތިޔަ ކުދިން ހޯދަން ޖެހޭނެ. ތިމާ ޤަބޫލުކުރާ ރަނގަޅު އަޚްލާގެއްގެ ވެރި ކުއްޖާ ތިމާގެ ދާއިރާގެ ތެރެއަށް މަރްޙަބާ ކިޔަން ޖެހޭނެ. އެހެން ނޫންކަމުގަ ވަނީނަމަ، ތިމާ ގައިގަ ވަރަށް ފަސޭހައިން ގެނދަބުޅި ޖަހާނެ. ކަނބުރު ގެޔަކަށް ވަނިއްޔާ އަޅި ބުރާނެޔޭ މި ބުނަނީ މި ސަބަބަށްޓަކާ. އެހެންވީމަ، ކަނބުރު ގެޔަކަށް ވަންނަން ވާނީ ތިމާ އެކަމަށް ރައްކާތެރިވެ ހުރެ. ތިމާގެ ދާއިރާގެ ތެރެއަށް ގެންނަން ވާނީ ތިމާ ޤަބޫލުކުރާ ރަނގަޅު އަޚްލާގީ ރީތި ސިފަތައް ހުރި ކުދިން. އެ ކުދިންނަށް މަރްޙަބާ ކިޔާ، އެ ކުދިންނާއެކު އިށީނދެ، އެ ކުދިންނާއެކު ވަގުތު ހޭދަކުރޭ، އެ ކުދިންނާއެކު ތަންތަނަށް ގޮސް، އެ ކުދިންނާއެކު ޚިޔާލު ބަދަލުކުރޭ. އެހެން ނޫންކަމުގަ ވަނީނަމަ ކާމިޔާބަކާ ހިސާބަކަށް ނުދެވޭނެ. ވަރަށް ފަސޭހައިން މަގު އޮޅޭނެ. މިއަދު މިއޮތީ ދުނިޔޭގަ ހަމަ ކިރިޔާ މީހާ އަތަކަށް ޖެހިލާއިރަށް އޮޔާ ދަމާގަންނާނެ ކަހަލަ ތަފާތު ފަންނިއްޔާތުގެ ވަސީލަތްތައް ވެސް އައިއްސަ. އެހެންމަ އެ ފަންނިއްޔާތުގެ ވަސީލަތްތައް ތިމާގެ ދާއިރާގެ ތެރެއަށް ގެންނަން ޖެހޭނީ ތިމާ ރުހޭ ގޮތަށް، ބާޒް ކަންކުރާ ގޮތަށް. އެހެންވީމަ، މިކަހަލަ ތަފާތު ސިފަތަކެއް ލިބިވާ ޤުދުރަތީ މި ދިރުމާ ދޭތެރޭގަ ތަންކޮޅެއް ފުންކޮށް ވިސްނަމާ ހިނގާ. އަޅުން ބަލާލިއިރު، އޭގެ 12 ވަރަކަށް ސިފަ، ޚާއްޞަ ސިފަތައް އަޅުގަނޑަށް ފެނުނު. އެހެންނަމަވެސް، މިރޭ މާ ދިގުވާނެ އަޅުގަނޑު ހުރިހާ ވާހަކަތަކެއް ކިޔާދޭން ވެއްޖިއްޔާ. ހަމައެކަނި މި ތިން ސިފައިން އަޅުން ނިންމާލާނަން. ބެލެނިވެރިންނަށް ވަރަށް ކުރުކުރު ވާހަކައެއް އަޅުން ދަންނަވާލާނަން. އެކުދިން ވަރަށް ބުރަ މަސައްކަތުން ކާމިޔާބުތަކެއް ހޯދާފި. ދެން އޮތީ އެކުދިން ރުހޭ ގޮތަށް، އެކުދިންގެ ޢިލްމީ ޙަޔާތް ބައްޓަން ކޮށްދިނުމަށް އަޅުގަނޑުމެންނަށް ކުރެވެން އޮތީ ކޮން ކަންތައްތަކެއްތޯ ބަލާ، އެކަންތައްތަކާ ބުރަކޮށް މަސައްކަތް ކުރުން. ނަމޫނާ ދައްކާދީ، ފުރަތަމަ ދަރިވަރެއްގެ ގާތުގަ ވަކި ކަމެއް ކުރަން ބުނާއިރު، ކުޑަކޮށް ވިސްނާލައްވާ ބެލެނިވެރިޔާ އެކަން ކުރޭތޯ ނުކުރޭތޯ. އަޅުންމެން ސްކޫލް މާހައުލުގެ ތެރޭގަ ވަރަށް ގިނަ ކުދިން ގާތުގަ ބުނާނެ، މަގުމަތީގެ އަދަބުތަކަށް ސަމާލުވާށޭ، ރައްކާތެރިވާށޭ، ވަކި ގޮތަކަށް ދާށޭ، ވަކި ފަރާތަކުން ހިނގާށޭ. އަޅުންގެ ސުވާލަކީ، ބެލެނިވެރިން އެ ދަރިވަރުން ބަލާ ސްކޫލް ދަށަށް އައިސް މަޑުކޮށްގެން ތިބެނީ އެ ގަވާއިދަށް ބޯ ލެނބިގެން ބާވައޭ؟ އެ ކުއްޖާ ގޮވައިގެން ސައިކަލްގަ ދުއްވާލެވެނީ އެއްކަލަ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތައިގެން ބާވައޭ؟ ނޫންކަމުގަ ވަނީނަމަ، ތި ދައްކަވަނީ ރަނގަޅު ނަމޫނާއެއް ނޫން. لم تقولون ما لا تفعلون. ކީރިތި ޤުރުއާނުގެ އާޔަތެއް. ތިޔަބައިމީހުން ޢަމަލު ނުކުރާ ކަންތައްތައް އެހެން މީހުންނަށް ޢަމަލު ކުރަން ތި އަންގަނީ ކީއްވެގެން ހެއްޔޭ؟ ގައުމުގެ ހާލަތު، ރާއްޖޭގެ ހާލަތު، ޚާއްޞަކޮށް މާލޭގެ ހާލަތު ތޮއްޖެހިފަ މިއޮތް މިންވަރަށް ބަލާއިރު، އަޅުންމެންގެ ދިރިއުޅުމުގެ ބައެއް ކަންކަން އަޅުންމެން އެބަޖެހޭ ބަދަލުކުރަން. ކުރިން އަޅުންމެން މާލޭގަ އުޅުނު ގޮތަކަށް ނޫން މިއަދު މި އުޅެވެނީ. އެހެންމަ ބެލެނިވެރިންނަށް އަޅުގަނޑު ދޭން އޮތީ ފުރަތަމަ ނަމޫނާއަކަށް ތިމާ ވާށޭ، އޭގެ ފަހުގަ ދަރިފުޅު ގާތުގަ ވަކި ގޮތަކަށް އުޅެން ބުނާށޭ. އަޅުގަނޑު އުއްމީދު ކުރަން އަޅުގަނޑުގެ ވާހަކަކޮޅުން ތިބޭފުޅުންނަށް ކޮންމެސް ވަރެއްގެ ފިލާވަޅެއް ލިބޭނެ ކަމަށް. ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ އިސް ވެރިންނަށާ ސްކޫލަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިކަހަލަ މާހައުލެއްގަ، މިކަހަލަ ދަނޑިވަޅެއްގަ ދައްކާލަން ޖެހޭ ކަހަލަ ވާހަކަކޮޅެއް ތިޔަ ކުދިންނާ ހިއްސާ ކުރެވިއްޖެ. އެހެން ނަމަވެސް، އެޔަށް އަމަލު ކުރުމާ ނުކުރުން އޮތީ ތިޔަ ކުދިންގެ އަތްމަތީގަ. އަޅުގަނޑު އެދެނީ ތިޔަ ކުދިންނަކީ ކާމިޔާބު އަދި ޤައުމަށް ފައިދާހުރި ލާބަޔާ މަންފާ ފޯރުކޮށްދޭނެ ބައެއްކަމުގައިވުން. އަދި ސްކޫލަކީ އަދަށްވުރެ ފަހި މާދަމާއެއް ލިބި ތައުލީމީ ރަނގަޅު ބިނާއަކަށް މިތަން ވެގެންދިޔުން. އަޅުގަނޑު ހުރިހާ ދަރިވަރުންނަށް ވެސް ތަހުނިޔާއާ މުބާރަކްބާދީ ދަންނަވަމުން ވާހަކަކޮޅު ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޑޮކްޓަރ އަޝްރަފްގެ ދެއްވި މައުލޫމާތުކޮޅަކީ ހަމަ ވަރަށް ހަމަ އިންޓްރެސްޓިން ވާހަކަފުޅެއް. ދެން ހިނގާ ބަލާލަމާދޯ ބެސްޓް އޯލްރައުންޑް ތްރީގެ ކުދިންގެ ވާހަކަކޮޅަށް. ހާއި އަލާވް. އަލާވް މީ ސްކައުޓްގެ އެންމެ މޮޅު އަދި ނެޝަނަލް ފޯތް ޕްލޭސް ހޯދާފަ ބެސްޓް ތާޑް ޕްލޭސް ލިބިފަ އިން ކުއްޖާ ދޯ. ކީކޭ ބުނެލާނީ މިކަމަށް؟ ފަސްޓް ވެސް ހަމަ އަލްޙަމްދުލިއްލާހް މި ލިބުނު ކާމިޔާބަށް. It's a big achievement. 10 އިޔާސްގެ ހާޑް ވޯކެއް ބުނެވެން މި ޕޭ އޮފް ކުރީ. އެންޑް އަދި މި ނިންމާލިނު އަދި ހަމަ އޭ ލެވެލްގެސް މި ހިތްވަރު ކުރާނަން. މީ ހަމަ ވަރަށް ބޮޑު އެޗީވްމަންޓެކޭ މިރޭ ބުނެވޭނީ މި ލިބުނީ. ކޮންބަޔަކަށް ތެންކް ޔޫ ބުނެލަން ބޭނުމީ؟ އެންމެ ފުރަތަމަ ހެއްދެވި ފަރާތަށް ޝުކުރު ހައްގު. ދެން އެއަށްފަހުގަ އަޅުގަނޑުގެ މަންމައާ ބައްޕަ، they are my biggest supporters. ހަމަ ކޮންމެ ހާލަތެއްގަ ދަންވަރު ވިޔަސް ފަތިހު ވިޔަސް މަންމައާ ބައްޕަ ތިބެނީ. އެއަށްފަހުގަ އަޅުގަނޑުގެ އާއިލާގެ ހުރިހާ މެމްބަރުން، އަޅުގަނޑުގެ ކޮއްކޮ ހާއްސަކޮށް، އެއަށްފަހުގަ އަޅުގަނޑުގެ ލޯބިވާ ހުރިހާ މުދައްރިސުން، މި މުދައްރިސުންގެ ތެރޭ ސްކޫލްގަ ކިޔަވައިދިން މުދައްރިސުންނާ ޓިއުޝަން ހުރިހާ މުދައްރިސުން ޝާމިލްވާ ގޮތަށް އަޅުގަނޑު ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ތެންކް ޔޫ. ހައި އަކްމަލް. ހެލޯ. މި އަނެއް ނެޝަނަލް ޓޮޕް 3ގެ އެވޯޑް ލިބިފަ، ދެން އޯލް އެރައުންޑް މިދީ ސެކަންޑް ޕްލޭސް ދޯ ލިބިފަ. ކީކޭ ބުނެލާނީ މިކަމަށް؟ ދިސް އިޒް ދެން ލައިކް މި 10 އިޔާސްގެ އެފަރޓްގެ ރިޒަލްޓް and I am proud of what I got. There are things I could have improved and there are regrets that I could, like, you know, މިސް ސްޕީޗްގަ ބުނި ގޮތަށް ވެސް ރިސްކް ނަގަން ޖެހޭނެ. So that's what I want to tell my future students. Take your risks, it has to be calculated. ޑިސިޕްލިން ވާން ޖެހޭނެ، ދެން ސްޓަޑީ ކުރަން ޖެހޭނެ، and you will succeed even more than, like, މިހާރުގެ ޖެނެރޭޝަންގެ ސަކްސެސް އަށް ވުރެ ވެސް. That's all I want to say. Thank you. އަދި އެއް ސުވާލެއް. ކޮންބަޔަކަށް ތެންކް ޔޫ ބުނެލާނީ؟ I would like to thank ފުރަތަމަ ވެސް މި މާޔަލް އަށް ހަމްދު ކުރަން، like, މާޔަލް، like, you know, you get the point. Like, without him, nobody will get any success. ދެން ޕޭރެންޓްސުންނަށް، މަންމަޔަށް، ބައްޕަޔަށް. Without them, I would not have been able to get this definitely. It's because of their advice, like, persistentness to let me study that I got this. And then my friends, because they were supportive, because of them I could study, because of the rivalry, healthy rivalry that I was able to get މިހާ ހިސާބަށް ވެސް. So thank you to them. ތެންކް ޔޫ އަކްމަލް. މިހާރު މިހިރީ މުޅި ސްކޫލުން އެންމެ ބެސްޓް ސްޓޫޑެންޓާ އެއްކޮށް، މިސްކް، ރައިޓް؟ ޔެސް. މިސްކް، ކިހާ ބޮޑު އަޑެއް؟ How are you feeling today? Honestly, a bit of mixed feelings. I was almost about to cry over there. It's one of the most happiest moments in my life. މި ވަރަށް ބޮޑު ކާމިޔާބީއެއް ދޯ. މި ކާމިޔާބީގެ ފަހަތުގަ ވަރަށް ބައިވަރު އެކި އެކި މީހުންގެ ހުންނާނެ ކަންނޭނގެ ސަޕޯޓް އެންޑް ހެލްޕް ލިބިފަ ދޯ. ސްކޫލް ނޫނަސް ފެމިލީ، ފްރެންޑްސް އެންމެން. އެހެންވީމަ މި އެންމެންނަށް ކީކޭ ބުނެލާނީ؟ ބުނެލާނީ މި ކާމިޔާބީ ހާސިލްވުމުގެ އަސްލު ސަބަބަކީ އެ މީހުން އެ ކުރި މަސައްކަތް، ދިން ސަޕޯޓް. ދެން ސްޕީޗްގަ ނުހިމެނުނު އެއް ކުއްޖަކު ހިމަނާލަން ބޭނުން، ސުހާ، ވަރަށް ގާތް ރަހްމަތްތެރިއެއް. ސުހާގެ ވެސް އެހީތެރިކަން ވަރަށް ބޮޑަށް މި ކަމުގަ ލިބިގެން ދިޔަ. އަނެއް މިކަހަލަ ބޮޑު ކާމިޔާބެއް ހޯދުމަށްޓަކާ ވަރަށް ބައިވަރު ހުންނާނެ މަސައްކަތްތަކެއް ވެސް ކުރެވިފަ. އެހެންވީމަ ކޮން މަސައްކަތްތަކެއްތޯ ކުރެވުނީ އަނެއް މި ކާމިޔާބީ ހޯދުމަށް؟ Consistent work is the most important thing in achieving something like this, and managing time. Listening to what your mentors, what your teachers, what your parents say. This is, I feel like, the most important things. ޓީވީ ބަލާ ކުދިންނަށް ކީކޭ ބުނެލާނީ؟ ބުނެލާނީ ކޮންމެ ކުއްޖަކަށް ވެސް މި ހާސިލް ކުރެވިދާނެ ކަމެއް. ބޭނުންވަނީ ބުރަ މަސައްކަތާ، ދެން ދުޢާއަކީ ވަރަށް މުހިއްމު ވަސީލަތެއް މިފަދަ ކާމިޔާބީއެއް ހާސިލް ކުރުމުގަ. ތެންކް ޔޫ. ކޮންގްރެޗުލޭޝަން މިސް. ތެންކް ޔޫ. ޖަލްސާ ނިމިގެން މިދިޔަ ހަމަ ވަރަށް ފުރިހަމަކޮށް، ވަރަށް ކުލަގަދަކޮށް، ވަރަށް ކާމިޔާބު ޖަލްސާއަކަށް. މި ޖަލްސާގަ ވަރަށް ގިނަ އަދަދެއްގެ ވަރަށް ގިނަ އެވޯޑްތަކެއް ވަނީ ކުދިންނަށް ލިބިފަ. ތިކުދިން ވެސް ވާނެ ހަމަ މިކުދިން ފަރާތުން އިބްރަތް ލިބިގެން ހަމަ ތިކުދިން ވެސް ކިޔެވުމަށް އިސްކަން ދީގެން ވަރަށް ޑިސިޕްލިން ރަނގަޅު ކުދިބަޔަކަށް ވާން. މި ހިސާބުން ވަކިވެލާނަން. ވައްސަލާމް އަލައިކުމް.